สวัสดีครับ นี่มาเปิดกรีดยาง เปิดซิ่ง เปิดหน้ายางใหม่ เปิดสูงเลย เหตุผลที่เปิดสูงก็เพราะว่า เขาเจ้าเปิดมาหลายปีเนาะ มันติดโคน มันเจ็บเอว มันก็ถือว่าเราเปิดหม่องนี้อะ ถึงแม้ว่ามันสิได้ ผมบ่ฮู้คือกันว่าเปิดสูงแล้วมันสิได้ยางบ่ น้ำยางดีบ่ แต่ว่าเราอาศัยว่า เป็นการรีแลกซ์กันเนาะ เราก้มต่ำมาหลายต้นแล้วเราก็ปวดเอว เราก็เลยเปิดสูงไว้ก่อน เพราะว่าจะได้ผ่อนคลาย ตัวนี้คิดเองเออเองเด้อ คือปวดหลัง บ่แม่นคนกรีดยางมืออาชีพเนาะ เราก็เฮ็ดเล่นๆ ไปเนาะ เฮ็ดเล่นๆ มันก็ได้เงินอีหลีเด้ล่ะ เพราะว่าต้นยางต้นนี้ก็ใหญ่เด้ ลอดหูลอดตา เขาเจ้ามาได้จั่งใดบุ เขาเจ้ายังบ่เปิดมัน ก็บ่ฮู้คือกันว่าเขาเปิดจั่งใด บ่ได้ศึกษาคลิปวิดีโอว่าได้หยังเลย เขาบอกให้กรีดก็กรีด คือแม่นสวนยางเจ้าของอะนะ แต่ว่าเจ้าของบ่ได้กรีด เจ้าของไปเฮ็ดงานทางอื่น ทีนี้ตกงานมา เจ้าว่ากรีดยางติล่ะ ว่าซั่น เพราะว่ามันบ่มีคนกรีดนะปีนี้ เราก็กรีดก็กรีดตั๊ว สิยากหยัง โอ้ย พอกรีดลงไปแล้ว ตั้งแต่ 6 โมงเช้าพี่น้อง ยันสว่างมับเลย ป๊าด บ่แม่นเป็น 100 ไร่เด้ ยาง 5 ไร่ แบ่งกรีดเป็นเคิ่งหนึ่ง 2.5 ไร่เนาะ โอ้ เพิ่งฮู้ว่ามันกรีดยาง มันกรีดยากเนาะ เราเห็นแต่ว่า อิหยังอะ เบิ่งคลิปกรีดยางเนาะ ลูดปืด ลูดปืดเนาะ มันมาเจอกับของเอง ยางมันบ่ได้บำรุงนำแหละ ปลูกให้เทวดาเบิ่ง เพิ่นก็บ่เบิ่งเนาะ พอบ่เบิ่งปุ๊บ เปลือกบางนี่ล่ะทีนี้ เปลือกบางบ่พอ น้ำยางบ่ออกพร้อม หน้าตายพร้อม คนเก่าเขาเร่งยาเนาะ หน้ามันก็เลยตาย ทีนี้ก็กรีดเอาแนวมันก่อน ที่กรีดสูงนี่ก็ลำบากเด้พี่น้อง เพราะว่าปกติเรากรีดต่ำแม่นบ่ ไอ้อิหยังก็ ไอ้สังกะสีที่เอามาเฮ็ดให้น้ำยามันไหลลงถ้วยอะ มันสิอยู่ต่ำกว่ามือเนาะ ถ้าเราเปิดกรีดสูง สังกะสีมันก็สูงนำ มันสิขวางทางเราได้เทื่อนี้ แต่ว่าอาศัยว่าเราบ่ได้ก้ม กล้องดีบ่ บ่ดี ซื้อโทรศัพท์ใหม่ซะบ่ บ่จับเนาะ กรีดเอาแนวมันก่อน เดี๋ยวสิหายามาป้าย ฮอร์โมนมาป้าย ให้มันออกคือกันแหละ บ่ป้ายฮอร์โมนก็ดีเด้พี่น้อง ยางมันสิกรีดได้โดน แต่ว่ามันต้องอาศัยเวลาเนาะ เฮาแฮ่งร้อนเงิน เฮาก็เลยอยากได้เร็ว กล้องมันบ่จับเนาะ ภาพมันเคลื่อนไหว เฮ็ดบ่เป็น ใช้โทรศัพท์ก็บ่เป็น กรีดยางก็บ่เป็น หลายต้นอยู่ ถ้าเจ้าบ่กรีด มันก็ต้นใหญ่ประมาณนี้แหละ เฮาก็ยางเฮาตายหน้าหนึ่ง มันกรีดแล้วมันบ่ออกเนาะ เดี๋ยวเฮาก็มาไล่เปิดต้นใหม่เอา เฮาก็เปิดกรีดลงมาหลายๆ พี่น้อง เพราะว่าไอ้ลิ้นมันน่ะนะ มันขวางทางกรีดเฮา เวลาเฮายกกรีด เห็นบ่ ลิ้นมันจะอยู่จั่งซี้ เห็นบ่ ถ้าแม่นเฮาลิ้นมันไว้ต่ำๆ มันก็สิบ่ขวางทางปานใด มันก็ ห้อยเชือก ห้อยลวด จักเอิ้นอิหยังดอก มันเป็นศัพท์ของคนกรีดยางเนาะ เฮามาใหม่ มือใหม่ เฮาก็บ่ฮู้ว่าสิเอิ้นนำเขาว่าจั่งใด เกี่ยวดีปะ อยู่ละมั้ง แล้วก็กระโปะไว้นี่ ก็มาตอกริม ตอนแรกตอกริมเนาะ มันก็ตอกทางนี้แหละเนาะ มันแหลม ว่าบ่ได้เด้ ตอกทางนี้บ่ได้ มันเข้าเลิก ต้องตอกทางนี้ ตอกทางนี้บ่ค่อยเข้าเนาะ เพราะว่าตอกไปแล้วมันก็หลุดเนาะ มันตอกยาก มันป้านเนาะ มันคือทางนี้ได้แหลม มันบอกว่าบ่ได้ บ่ได้ บ่ได้ เอา บ่ฮู้แล้วบ่บอกเนาะ มันก็ตอกไปตั้งแถวหนึ่งสองแถวแล้วเนาะ ค่อยมาบอก บ่มีหยัง บอกแล้วเฮาก็ปรับปรุงใหม่ เฮาก็บ่ได้ดื้อบ่ได้มึนปานนั้น เฮาบ่ฮู้เนาะ เฮาเฮ็ดบ่เป็น เฮ็ดบ่เป็น เฮาก็บ่ได้ศึกษาเนาะ อาศัยว่าผู้ใดว่าหยังดี เฮาก็ว่าตามเขา ก็ประมาณนี้ล่ะ เดี๋ยวสิไล่เปิดให้หมดเลย เพราะว่าหน้ายางมันตายหลาย ต้นใดหน้ายางตาย เฮาก็สิบ่กรีดมัน เฮากรีดไปสักหน่อยหนึ่งก่อน ถ้ามันบ่ดีขึ้นก็หาเปิดหน้าไอ้ต้นใหม่ ก็ประมาณนี้ครับ